다시 고향을 생각하면 어린 시절의 기억들이 하나씩 떠오릅니다. 낡은 물건 한쪽에 놓인 옛 기억들. 그 모든 것들이 나를 여기까지 오게 했고 그 속에서 나는 지금의 내가 됐습니다. 이제 그 시절을 되돌아보며 고향에서 찾은 나의 이야기들을 나누고자 합니다. 마당 끝 감나무. 어린 시절 고향집 마당 끝에는 큰 감나무가 있었습니다. 그 나무에 오르려면 키 작은 내가 애쓰던 그때 할머니는 항상 웃으시며 너무 이르다고 하셨죠. 하지만 어느 날 나는 나무에 올라 처음으로 감을 따기 시작했습니다. 그 순간 내가 조금 더 자란 것 같은 느낌이 들었어요. 아버지의 자전거. 비 오는 날 학교 앞에서 우산도 없이 서 있던 기억이 있습니다. 그때 갑자기 아버지의 자전거가 보였습니다. 비를 맞으면서도 나를 태우고 집까지 데려다 주시던 아버지, 그 젖은 온기가 지금도 느껴지는 듯합니다. 그때 나는 아버지가 내게 해주신 사랑을 처음으로 알았던 것 같아요. 고장난 라디오. 고향집 부엌에는 항상 그 고장난 라디오가 있었습니다. 뉴스가 흐릿하게 나오는 라디오 소리와 함께 김치찌개를 끓이던 할머니의 모습이 떠오릅니다. 이제 그 라디오 소리는 들리지 않지만 그때의 소리와 냄새는 여전히 내 기억 속에 살아있어요. 바람에 날린 연. 겨울방학이면 친구들과 함께 들판에서 연을 날렸습니다. 바람이 세면 새며 연은 더 높이 올라갔고 우리의 마음도 그만큼 크게 뻗어갔죠. 하지만 어느 날 연이 나무에 걸려 찢어졌을 때 처음으로 실패를 배웠던 그 기억이 지금도 마음에 남습니다. 형광펜 자국 남은 일기장. 오래된 일기장을 꺼냈습니다. 초등학교 시절 짧은 글들이 나의 하루를 기록하고 있었죠. 그 안에는 내가 얼마나 단순하고 순수했던지 그리고 얼마나 작은 것에 기뻐했는지가 담겨 있습니다. 형광펜으로 밑줄을 그었던 우리 집에 강아지가 왔다. 는 문장은 지금도 그때 행복을 떠올리게 해줍니다. 엄마의 재봉틀. 할머니는 언제나 밤늦게까지 재봉틀을 돌리셨습니다. 그 옆에서 나는 가끔 엄마가 만든 꽃무늬 옷을 입고 발표회에 나갔죠. 그때는 창피했던 그 옷이 지금은 그 어느 것보다 따뜻하게 기억됩니다. 엄마의 손길이 느껴졌던 그 옷처럼 내게도 엄마의 사랑이 담겨 있음을 알게 된 순간이었어요. 국물이 넘친 밥상. 할아버지는 항상 밥상에 국을 넘치게 퍼주셨습니다. 복이 넘쳐야 한다는 이유로 그렇게 넘치는 국이 내 마음을 든든하게 채워주었죠. 그 따뜻한 국물은 나에게 늘 위로와 사랑을 전해줬습니다. 서늘한 여름밤의 방충망. 여름밤 형과 함께 방충망 너머로 별을 보며 이야기를 나누었습니다. 그때 형이 말했던 우리 커서 뭐 될까? 나는 그때 아주 간단한 대답을 들었죠. 밥은 먹고 살겠지. 지금 나는 그때 상상했던 모습대로 커졌을까? 나무 책가방. 할아버지가 손수 깎아 만들어주신 나무 책가방. 묵직하고 무거웠지만 그 책가방을 메고 첫 등교를 했을 때 마치 세상을 다 가진 것처럼 느껴졌습니다. 그 책가방은 나에게 자랑스러움과 책임감을 함께 느끼게 해줬죠. 마지막 밤 고향집을 나서며 이제 고향집을 떠날 때가 왔습니다. 하나씩 짐을 정리하며 떠오르는 기억들, 모든 것은 나에게 소중한 일부였습니다. 고향은 떠나는 곳이 아니라 내 마음속에서 언제나 돌아올 수 있는 곳이라는 걸 깨달았습니다. 이 모든 기억은 시간이 지나도 내 안에 살아있습니다. 어쩌면 우리가 고향을 떠나도 고향은 우리를 떠나지 않기 때문이겠죠? 시냇가에서의 친구들과의 추억. 고향의 시냇가는 언제나 우리에게 특별한 놀이터였습니다. 여름이면 친구들과 함께 물속에 발을 담그고 손으로 돌을 던져 물살을 가르는 놀이를 했죠. 그날은 유난히 햇살이 강했지만 시냇물은 차가워 우리를 시원하게 해주었어요. 그때 나는 물속에서 튕겨나오는 돌멩이처럼 세상의 모든 것들이 내가 할 수 있는 만큼 가까이 있다는 느낌을 받았습니다. 그때 친구들은 언제나 내 곁에 있었습니다. 서로 잡은 손에 대한 믿음, 한 번도 놓치지 않으려고 했던 우리만의 약속처럼 그 시냇가는 그 모든 것을 지켜주었던 장소였죠. 우리는 서로의 손을 맞잡고 물속을 걷고 작은 물고기들이 헤엄치는 모습을 보며 그저 웃고 떠들기만 했습니다. 그때 여름은 시간이 멈춘 것처럼 행복했던 순간이었죠. 세월이 흐른 지금 그 시냇가에서 보냈던 그 날들은 내 마음속 깊숙이 남아 있습니다. 우리는 모두 자랐고 그 시냇가도 이제는 조금 달라졌겠죠? 하지만 그곳에서 나누었던 웃음과 이야기는 영원히 내 안에서 흐르는 맑은 물처럼 변함없이 나와 함께할 거예요. 시냇가에서의 추억을 통해 친구들과의 우정과 순수했던 시간을 떠올리며 고향에서 어린 시절 풋풋한 이성에 대한 호기심. 어린 시절 고향에서 나도 모르게 어떤 감정을 느꼈습니다.
그건 아직 정의할 수 없었던 그저 이상한 설렘이었죠. 그때 나는 그저 같은 마을에 사는 소녀를 처음 봤을 때 무엇이었는지 모르지만 그저 두근거리는 마음이 생겼어요. 그 소녀는 늘 하얀 원피스를 입고 자주 고향길을 따라 걸어가곤 했습니다. 그때마다 나는 그저 멀리서 지켜보는 것만으로도 내 마음이 어지럽고 아련했죠. 하지만 나는 그 감정을 표현할 줄 몰랐고 그저 그녀와 마주칠 때마다 부끄러워 고개를 돌리기만 했습니다. 그런 순간들이 모여 나는 그 소녀와 더 많은 이야기를 나누고 싶어졌습니다. 어쩌면 그때 나는 사랑이 무엇인지 알지 못했을지도 모릅니다. 그저 그 소녀의 웃는 얼굴을 보고 싶었고 그녀와 함께 시간을 보내는 상상을 했습니다. 그 시절에 나는 좋아한다는 감정이 무엇인지 알지 못했지만 그녀와 함께 있으면 그 어떤 것보다 행복했어요. 그때의 설렘은 나에게 그 어떤 언어로도 설명할 수 없는 감정이었죠. 그리고 지금도 그 시절 풋풋한 마음은 여전히 내 안에 살아있습니다. 뒷산을 친구들과 정복했던 에피소드. 고향에는 언제나 가까운 곳에 뒷산이 있었습니다. 그 뒷산은 우리가 놀 때마다 가고 싶었던 곳, 그리고 마침내 정복할 수 있는 도전의 대상이었죠. 어느 여름날 친구들과 우리는 그 산을 오르기로 결심했습니다. 그날 우리는 한 명씩 가파른 산길을 오르며 서로를 격려했습니다. 덥고 지치기도 했지만 우리는 서로의 손을 잡고 힘을 내며 한 발씩 내딛었죠. 포기하지 말자는 다짐과 함께 산을 오르던 중 무심코 떨어진 작은 돌멩이가 우리를 가로막기도 했고 넘어질 뻔한 순간도 많았지만 우리는 결국 정상에 도달했습니다. 그 순간 그저 하늘을 올려다보며 기쁨을 나누었죠. 그때 그 기분은 지금도 생생합니다. 모든 피로가 사라지고 그저 우리가 해냈다는 자부심만 남았어요. 그날 이후 뒷산은 단순한 산이 아니었습니다. 우리는 그 산을 정복한 것만이 아니라 서로에 대한 믿음과 우정, 그리고 작은 도전이 큰 성취로 이어지는 과정을 함께 경험한 것이죠. 어린 시절의 그 뒷산은 이제는 내가 이뤄낸 모든 작은 승리들처럼 내 마음속에서 언제나 큰 의미를 갖고 있습니다. 그날에 우리는 아무것도 두려워하지 않았습니다. 그 산을 오르는 것은 그저 시작일 뿐 우리가 함께라면 어떤 일이든 해낼 수 있다는 걸 깨달았기 때문이죠. 엄마 손잡고 동네 장터에 간 에피소드. 고향의 작은 동네 장터는 늘 북적였고 엄마와 나는 자주 그곳을 찾았습니다. 아침 일찍 엄마는 나를 손에 꼭 잡고 장터로 향했죠. 그때의 손길은 언제나 따뜻하고 세상에서 가장 든든한 느낌이었어요. 장터에 가면 언제나 다양한 물건들이 있었죠. 새콤한 과일들, 푹 삶은 옥수수, 그리고 어머니들이 손수 만든 김치와 반찬들이 가득했어요. 나는 엄마의 손을 잡고 각종 물건들을 구경하며 눈을 크게 뜨고 가끔씩 어깨를 흔들며 들떠 있었습니다. 엄마는 항상 장을 보면서 내가 좋아하는 간식이나 먹고 싶은 과일을 하나씩 사주셨습니다. 그 순간 나는 그저 행복했죠. 그때 엄마의 미소는 내 마음속에 따뜻하게 남아 그 무엇과도 바꿀 수 없는 소중한 기억이 되었습니다. 장터에서 돌아오는 길, 엄마는 언제나 조금 더 무겁고 많은 물건들을 내가 기쁜 마음으로 들게 해주었어요. 나는 그것들을 집에 가져가며 오늘의 하루가 정말 특별하다는 느낌을 가졌습니다. 그 시절의 장터는 단순한 장보기의 장소가 아니었습니다. 엄마와 함께하는 시간, 그 안에서 나누었던 이야기들, 그리고 작은 선물들은 내 어린 시절을 더욱 특별하게 만들어줬죠. 엄마와의 그 순간들은 지금도 내 마음속에 따뜻한 빛처럼 남아있습니다. 시골 초등학교의 기억. 고향의 시골 초등학교는 늘 아담하고 조용했습니다. 학생 수는 많지 않았지만 우리에겐 그 교실 하나하나가 세상의 전부였죠. 오래된 나무 바닥은 삐걱거렸고 칠판 앞에 서 있던 선생님의 목소리는 언제나 따뜻했습니다. 아침마다 학교로 가는 길은 논길을 따라 걷는 작은 모험이었어요. 두세 명씩 짝을 지어 개울을 건너고 들꽃을 보며 수다를 떨다 보면 어느새 학교가 보였죠. 그 길 위에서 우리는 웃고 뛰고 꿈을 꿨습니다. 점심시간이면 도시락을 나눠 먹었고 운동장에서는 매일같이 숨이 차도록 뛰어놀았습니다. 비가 오면 교실 창가에 앉아 비 오는 풍경을 멍하니 바라보기도 했고요. 그곳에서 나는 친구와 싸우는 법도, 화해하는 법도, 함께 웃는 법도 배웠습니다. 지금 생각하면 그 학교는 세상에서 가장 순수하고 따뜻한 공간이었습니다. 다 낡은 책상과 바래진 게시판, 그러나 그곳엔 수많은 꿈들이 숨쉬고 있었죠. 그 시절에 나는 작고 서툴렀지만 그곳에서 나는 자라고 있었습니다. 이젠 그 초등학교도 많이 달라졌겠지만 내 마음속에 그 교실, 그 운동장, 그리고 그 웃음소리는
아직도 생생하게 남아 있습니다. 고향의 시골 학교는 나의 처음이자 가장 아름다웠던 시작이었습니다.